오늘 밤에 제가 정말 근사한 걸 보여드릴게요. 예? 잘 있었느냐? 울어보니! 그럼 앞으로 잘 지내봅시다. 윤광도련. 반갑소. 못 배운 양반들처럼 동물답고 말이야. 남녀가 유죄한 거야. 날 끝마다 울어본 소리는. 종탈한 자만 충성을 다했겠고 주인처럼 성김이 복종했을 것이오. 일어나기 힘든 일입니다. 경기 보상에서. 박진환을 없애버라. 단단히 준비했으니 마버라. 아무래도 칼은 여기서 끄친 것 같네. 아버지! 아버지!